హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నానండి. ఈరోజు ఎగ్ ఫ్రైడ్ రైస్ రెసిపీ మీకు షేర్ చేస్తున్నానండి. సింపుల్ అండ్ ఈజీ ఎగ్ ఫ్రైడ్ రైస్. ఇది స్పెషల్ ఏంటంటే మా పిల్లలు ఇద్దరు కలిపి చేశారు. ఇది వెడ్నెస్డే డిన్నర్ కోసం అన్నమాట. నేను చేస్తాను ఎగ్ ఫ్రైడ్ రైస్ అంటే వాళ్ళిద్దరు మేము చేస్తామని రెడీ అయిపోయి, సరే వాళ్ళకి వదిలేద్దాం అని చెప్పి ఎలా చేస్తారో అని చెప్పి నేను పక్క నుండి చూస్తుండి ఏవైనా కావాలంటే కట్ చేసి అది ఇస్తున్నాను. వాళ్ళకి తెలుస్తుంది కదా, ఇంకా పాప ఇప్పుడు 6th వచ్చింది. కొంచెం కొంచెం చిన్న చిన్నవి వాళ్ళకి అలవాటు చేస్తుంటే వాళ్ళు ఓన్గా చేసుకోగలరు కదా. ప్రతిదీ మమ్మీల మీద ఆధారపడకుండా వాళ్ళంతటా వాళ్ళు చిన్న చిన్న రెసిపీలు, పెద్ద పెద్దవి కాదు కానీ చిన్న చిన్నవి, ఇలా ఫ్రైడ్ రైస్లు కానీ ఆమ్లెట్ కానీ ఏవైనా స్నాక్స్ ఐటమ్స్ అవి చేసుకోవడం కొంచెం వాళ్ళకి వస్తే మంచిది కదా. మా వారు కూడా పక్కన ఉన్నారు, ముగ్గురు కలిపే చేస్తున్నారు, నేను పక్కన ఉండి చూస్తున్నాను అనమాట. ఫస్ట్ ఆయిల్ వేసుకున్నాము, తర్వాత ఒక 3 పచ్చిమిర్చి వేసాము. తర్వాత ఈ పౌడర్ ఏంటంటే మనకి బిర్యానీ మసాలా పౌడర్ వస్తుంది కదా, ఓల్డ్ మసాలా వస్తుంది కదా, ప్యాకెట్ 10 రూపీస్తో వస్తుంది కదా, అది పౌడర్ చేస్తాను అనమాట. అన్నీ కలిపేసి మరాఠీ మొగ్గ, పువ్వు, లవంగ, ఇలాచి, తర్వాత టేస్టింగ్ సాల్ట్ అవన్నీ ఉంటాయి కదా, అవన్నీ కలిపి గ్రైండింగ్ చేస్తాను. ఆ పౌడర్ అన్నమాట వేసుకున్నా. తర్వాత ఆకు వేయలేదని చెప్తే తర్వాత ఆకు వేసింది. తన తెలియదు కదా, అందుకని వెనక ముందు అవుతుంది. ముందు ఆకు వేసుకుంటాం కదా, తర్వాత వేసింది తను. ఇలా వేసుకొని బాగా కలపమన్నాను. మరి ఇంకా ఆనియన్ అది ఇంకా ఏమి వేయలేదు. ఇలాగా బాగా కలిపిసుకుంటుంది. తర్వాత ఇక్కడ మా వారు హెల్ప్ మీద ఎగ్ కొడుతుంది అన్నమాట. తను కొడతానంటుంది, కలుపుతాను అంటుంది. తను చేస్తుంది, కాకపోతే ఎగ్ అది సరిగ్గా చేయలేదు కదా, వేడి కదా అని చెప్పేసి మా వారు అక్కడ వేస్తున్నారు, తను కలుపుతుంది అన్నమాట. అలాగా మా వారు పిల్లలు కలిపి ఈరోజు అదే వెడ్నెస్డే రోజు ఎగ్ ఫ్రైడ్ రైస్ చేశారన్నమాట. నాకు రెస్ట్ ఇచ్చారు ఆ రోజు ముగ్గురు కలిపి. ఏదైనా చేస్తాను స్పెషల్ వంట అంటే మటుకు స్పెషల్గా ఇలా ఫ్రైడ్ రైస్లు అవి చేస్తానంటే ఇద్దరూ వచ్చేస్తారు, ఖుషీని నిషి ఇద్దరూ వచ్చి చేసేయడానికి రెడీ అయిపోతారండి. సరే కొన్ని అయితే ఇస్తాను, కొన్ని అంటే నాకు టైం ఉండకపోతుంది, అలాంటప్పుడు వద్దంటుంటాను. కానీ మోస్ట్లీ వాళ్ళకి అలవాటు చేయడానికే చూస్తూ ఉంటానండి. ఇక్కడ వాళ్ళ మాటలు మీకు షేర్ చేస్తాను, చూస్తుండండి. దాని కాలు మీద వేస్తున్నాడు. ఏంట్రా చేస్తున్నావు? నీకు తెలీదా? వేయలేదేటి చెప్పే వింటావు, చెప్పేయమని. కారం ఇప్పుడు కారం వేయాలి, ఆటోలి కాదు ఫ్రైడ్ రైస్ బాగా. అలాగా ముగ్గురు కలిపి ఎంతవరకు చేశారు, పాటోలి అయిపోయిందన్నమాట. ఇప్పుడు దీనిలోకి రైస్ వేసుకుంటాం. రైస్లో ఇది వేస్తాను అనమాట. దీనిలో రైస్ వేయడానికి అవ్వదు, మాది కళాయి కొంచెం చిన్నది, అందుకని రైస్లోకి ఇది షిఫ్ట్ చేసుకుంటాం. ఆల్రెడీ రైస్ పెట్టేసుకున్నాను రైస్ కుక్కర్లో. రైస్లో నేను సాల్ట్ వేసి రైస్ పెట్టేస్తాను అనమాట, ఇలా ఫ్రైడ్ రైస్లు అవి చేయాలంటే. ఎందుకంటే
రైస్కి కలవదు కదా మనం పైన వేస్తా, అందుకని నేను రైస్ పెట్టేటప్పుడే సాల్ట్ వేసి నేను రైస్ పెట్టేసుకుంటాను అనమాట. తర్వాత ఈ పాటోలి ఉంటుంది కదా, ఎగ్ ఉక్కురు, అది దానిలో మిక్స్ చేసుకుంటాను. దీనిలో ఇంకా సోయా సాసు, టమాటా సాసు అవన్నీ వేసుకుంటే బాగుంటాయి. ప్రజెంట్ నా దగ్గర అవి ఏం లేవు, అందుకే సింపుల్ రెసిపీ అని మీకు షేర్ చేస్తున్నాను. ఎవరైనా ఎగ్ ఫ్రైడ్ రైస్ చేసుకుంటే దానిలోని సోయా సాస్, టమాటా సాసు, చిల్లీ సాసు అవి ఉంటే ఇంకా టేస్ట్ బాగుంటుంది. ఇక్కడ మా వారమాట ఇది వేసి ఇలా కలుపుతున్నారు. ఇంకేంటి, ఇంకా డిన్నరు కార్డ్తోని సర్వ్ చేసుకొని తినేయడమే. చాలా సింపుల్ రెసిపీ అండి ఇది. స్పెషల్ ఏంటంటే మా పిల్లలు మా వారు కలిపి చేశారు, అదే అండి స్పెషల్. ఓకే, మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. ఓకే, బాయ్.